నీట్గా ఇలా బ్లౌజ్ వేసుకొని కూడా కట్ చేసుకోవచ్చు. చూడండి నీట్గా చూపించేస్తాను మీకు నేను. ఇలా నీట్గా వేసేసుకొని ఇలా కట్ చేసుకోవాలి. అంటే ఒకటేసారి కటింగ్ కూడా మనకి వస్తుంది అన్నమాట. ఇప్పుడు హ్యాండ్స్ కట్ చేసుకుందాం. నేను హ్యాండ్స్ స్ట్రేట్ కట్ చేస్తున్నాను చూడండి. ఎందుకంటే బార్డర్ ఎక్కలు తక్కలు ఉందనుకోండి మనకి ఇలా అయితే పట్టి కాబట్టి కొంచెం బెటర్గా ఉంటుంది కాబట్టి నేను ఇలా కట్ చేసేస్తున్నాను చూడండి. ఇలాగా మనకి బార్డర్ అటు ఇటు వచ్చినప్పుడు ఇలా చూసుకొని కట్ చేసేసుకోవాలి. ఇలాగా నీట్గా